안녕하세요. 오늘도 어김없이 찾아온 바나나입니다. 오늘도 역시 라이더 최고 점수 깨기 해볼게요. 125점이 넘는 거죠? 자, 오늘은 재도전이기 때문에 자, 천천히 한번 해보도록 할게요. 오늘만은 진짜 성공했으면 좋겠네요. 제발 성공해요. 저 지금 손 엄청 떨고 있어요. 그리고 시청을 하고 있지만 구독과 좋아요를 눌러주세요. 제발이에요. 제가 지금 구독 수가 1명이네요. 2명이네요. 제가 잘못 봤어요. 죄송합니다. 여러분 꼭 구독을 누를 필요는 없어요. 아깝다. 넘을 수 있었는데 52? 53점. 자, 그럼 다시 한번 해볼게요. 이번에 입을 닫고 한번 해보죠. 이봐 닫혀라 쫙! 오, 아까 운이 좋았죠, 저? 자, 근데 요번에 실력이 많이 늘었죠? 어김없이 오늘도 등장하는 이상한 배출구, 출입구? 요거 쉽죠? 쉬운 반, 어려운 반이네요. 리바이브 안 쓰는 거예요, 저희는. 저희가 아니라 저입니다. 실수였어요, 실수. 제가 요즘 저보다는 저희라는 말을 너무 많이 써가지고. 엄청 잘하죠, 지금은? 오, 간다. 여러분, 이것을 다시 찾고 싶으시다면, 바나나 라이더 거의 밑쪽에 방석 같은 게 있어요. 그거를 하면 될 것 같아요. 자, 그리고 차는 뽑을까 말까 망설이고 있는데요. 차를 뽑을까요? 차를 뽑으면 여러분의 구독과 좋아요가 많이 모이면 그때 뽑도록 할게요. 댓글로 그리고 어떤 게임을 하면 좋겠는지 좀 다다닥 알려주세요. 이 다음 영상은 쿠키런이라는 게임입니다. 라이더는 그리고 골고루 나올 거예요. 골고루. 아주 고루고루. 운이 좋았네요, 오늘. 게임할 때 그리고 미션도 댓글로 해주세요. 구독! 좋아요! 알았죠? 요거 딱 이렇게 직선이 됐을 때 2바퀴 돌아주면서 착지를 해가지고 해주는 거죠. 이거 근데 해보면 은근히 쉬운. 보세요. 이거 타이밍이죠? 블리스가 100점 갈 수 있겠는데 100점으로 줄일까요? 100점으로 줄일까요? 차가 빠지겠는데 아깝습니다. 참 하늘 안 붙고. 근데 진짜 이게 다 사기술법 쓸 뻔했어. 1점을 갔네요. 잘 가다가 왜 실수한 건지. 한 번 더. 1점 깨기 2점. 1점 깨기 쉽죠? 쇼. 오, 다 먹었어요. 다 먹기 어려운데, 이거. 이제 그리고 곧 끝날 거예요.
그리고 끝나기 전에 구독과 좋아요는 꼭 누르고 가세요. 제발요. 유유. 여러분, 이거 그냥 넘어갈까요? 아니면 저걸 하고 갈까요? 그래도 뭐 그냥 넘어가는 게 낫겠죠? 저 잘 못하니까 저거. 자, 그럼 이제 그만 안녕. 안녕히 계세요. 다음 영상에서 봬요.